구경하는 애국 시민 여러분 안녕하십니까? 이 추운 날씨에도 불구하고 우리는 여기 모였습니다. 나라를 지키기 위해서 모였습니다. 자유 대한민국을 망가뜨리고 있는 사람 누굽니까? 울산시장 선거 개입해서 30년 친구 송철호를 당선시켰습니다. 선거에 개입한다는 것은 민주주의 그 자체를 파괴하는 비열한 짓입니다. 황운하 경찰청장 정치경찰 아닙니까? 이 황운하가 다시 또 출마를 하겠다고 들썩거리고 있습니다. 비열하고 뻔뻔하기 짝이 없습니다. 울산시장 선거에 개입해서 우리는 표를 도둑맞았습니다. 그 도둑질한 표 우리 시민들이 반드시 되찾아 주시기 바랍니다. 유재수라는 사람 이름 들어보셨죠? 유재수 금융위원회 국장으로 있으면서 뇌물을 받아 처먹은 게 들통이 났습니다. 그래서 청와대에서 감찰을 했는데 그 감찰을 더 이상 하지 말라고 중단시킨 것입니다. 유재수는 노무현 대통령 때는 수행비서를 했습니다. 문재인 민정수석 때 그 민정수석실에서 있었습니다. 그 사람이 오르고 올라서 지금 부산시 경제부의장까지 올라간 것입니다. 누구 힘으로 됐겠습니까? 감찰을 하다가 중단됐는데 그 중단에 조국 민정수석이 뭐라 했느냐 하면은 전화가 하도 많이 와서 중단할 수밖에 없습니다. 누가 전화했습니까? 너무나도 뻔합니다. 감찰을 중단시킨 이 문재인 정권의 실체 부정부패 반드시 밝혀내야 되겠죠. 감찰 중단, 외화부복, 민주주의 파괴를 규탄한다. 청담동에 가면은 우리들 병원이라고 있습니다. 이 우리들 병원은 이상호 원장은 노무현 대통령하고 아주 친하다고 합니다. 이 우리들 병원이 은행에서 1,400억 원이나 되는 뭉칫돈을 대출받았습니다. 대출받을 요건이 안 되는데도 대출을 받았습니까? 이게 제대로 됐습니까? 누가 뒤에서 밀어줬겠죠? 그러니까 대출 자격도 안 되는 사람이 1,400억이나 되는 뭉칫돈을 그대로 받아낸 것이죠. 여러분은 그 뒷배가 누구라고 생각하십니까? 우리들 병원 비리 반드시 밝혀내자! 우리 국민의 힘으로 우리들 병원 비리도 밝혀내야 합니다. 이것이 바로 3대 게이트입니다. 이 게이트의 문이 열리고 있습니다. 이 게이트가 열리는 날 문재인 정권은 끝장이 날 겁니다. 바로 우리 시민들의 힘으로 말입니다. 3대 게이트 반드시 국민 여러분의 힘과 자유한국당이 힘을 합쳐서 반드시 밝혀내겠습니다.
만일 공수처가 있다면 이 3대 게이트 절대 드러나지 않았을 것입니다. 공수처는 공포처입니다. 모든 것을 마음대로 수사와 기소를 휘어잡고 자기 마음대로 하겠다는 것입니다. 왜 이 공수처를 만들겠습니까? 수사기관은 지금 검찰이 있습니다. 그런데도 공수처를 만들겠다는 것은 지금의 검찰 가지고는 내 뒷배가 걱정이 된다. 그래서 지금의 검찰 꼼짝 못하게 잡아야 되겠다. 이렇게 해서 공수처를 만든 것입니다. 공수처가 기소할 수 있는 것은 경찰, 검사, 판사 세 가지 집단입니다. 사건이 일어나면 수사를 어디에서 합니까? 경찰에서 하고 검찰에서 합니다. 그러다 재판으로 가면은 재판을 누가 합니까? 판사. 그래서 이 모든 집단들을 완벽하게 통제해서 친문 독재, 좌파 독재를 해나가는 막강한 칼로 쓰겠다는 것입니다. 이 같은 친문 독재기도 막아내자! 막아내자! 공수처와 함께 국회에서 통과시키겠다는 것이 바로 연동형 비례제 선거법입니다. 연동형 비례제 선거법 딱 한마디로 얘기하면 이겁니다. 지역구를 많이 당선시키면 연동형 비례 없습니다. 지역구에서 당선이 안 되면은 연동형 비례제를 받습니다. 다시 말해 자잘한 군소 정당들은 이득을 보고 자유한국당은 손해를 보게 만든 것이 바로 연동형 비례제입니다. 이게 말이나 됩니까? 우리 국민은 내가 투표를 할 때 이 표가 어디로 갈지 알아야 할 권리가 있습니다. 그러나 이 연동형 비례제는 내 표가 어디로 갔는지 알 수가 없습니다. 나중에 계산해서야, 그리고 중앙선거관리위원회에서 배분을 해줘야 그때 알게 됩니다. 잘못된 거죠? 이 연동형 비례제를 하겠다고 짬짬이 하고 있는 집단들 4+1이라고 하지만 아닙니다. 1+4입니다. 더불어민주당이 몸통, 그 다음에 또 누구입니까? 손학규 당권파의 바른미래당, 박지원의 대한신당, 정동영의 민평당, 심상정의 정의당, 이 같은 군소 정당들이 모여서 대한민국의 민주주의 제도를 완전히 뒤집었고 자기들 마음대로 하겠다는 것입니다. 절대 용서해서는 안 되겠죠? 국민 여러분이 도와주십시오. 저희들이 연동형 비례제 공수처법 막아내겠습니다. 바로 그저께 국회에서 512조짜리 예산이 통과됐습니다. 예산은 바로 우리들의, 여러분들의 세금입니다. 이 세금을 문희상 국회의장이 아무런 합의도 없이 마음대로 일사천리로 통과시켜줬습니다. 문희상 국회의장의 아들, 아버지 지역구를 물려받아서 세습받아서 국회의원 됐다고 하는 것입니다. 말이 다 됩니까? 아빠 찬스 문희상 국회의장 규탄한다!
예산에 이어서 공수처법과 선거법 등 가장 핵심적인 대한민국의 민주제도 자체를 발전시키고 있는 이 못된 세력들 반드시 응징하고 바로잡아야 되겠습니다. 존경하는 애국시민 여러분, 도와주십시오. 저희 자유한국당은 국회에서 숫자가 부족합니다. 그래서 저희들이 1+4로 해서 밀어붙이고 있습니다. 이것을 막아내는 것은 바로 자유파 애국시민 여러분들의 힘입니다. 국민 여러분, 자유파 애국시민 여러분 도와주십시오. 어떻게 지켜낸 대한민국입니까? 더 이상 무너지고 망가져서는 안 됩니다. 여러분들의 피 끓는 애국심으로 지켜주십시오. 저희 자유한국당이 앞장서겠습니다. 여러분과 함께 대한민국을 지키고 자유민주주의를 이 땅에서 지켜내겠습니다. 그래서 자랑스러운 대한민국을 우리 후손들에게 물려주도록 합시다. 함께 해 나갑시다. (3대) 게이트 저지하고 자유대한 지켜내자. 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 감사합니다.